아기상어 꼴리 아기상어 변신놀이 친구들 안녕? 좋은 아침이에요. 아기상어도 안녕? 친구들 큰일 났어. 나를 좀 도와줘 어? 아기상어에게 무슨 일이 있나봐요. 우리 같이 아기상어를 도와주러 가볼까요? 어? 상어가족이 모두 기분이 안 좋아 보여요. 무슨 일이에요? 친구들, 친구들은 무슨 색이 제일 멋지다고 생각하니? 누가 뭐래도 분홍색이 제일 멋지잖아. 안 그래? 잘 보라고 어? 바다가 분홍색이 되었어요. 이것 봐. 바다가 분홍색이 되니 더 멋지지? 분홍바다 무슨 소리? 파란색이 최고지! 바다는 원래 파란색이야. 파란색 바다가 제일 멋져! 이번엔 파란색 바다예요. 파란 바다 주황색이 얼마나 멋진지 잘 보렴! 친구들, 바닷속이 주황색으로 변했네요. 주황 바다 주황 바다 뚜루루뚜루 주황 바다 뚜루루뚜루 주황 바다 뚜루루뚜루 주황 바다 뭐니뭐니 해도 초록색이 최고지! 다들 뭘 몰라서 그래! 초록색만큼 멋진 색깔은 그 어디에도 없어! 바다가 할아버지 상어처럼 초록색으로 변했어요. 조록 바다 조록 바다 뚜루루뚜루 조록 바다 뚜루루뚜루 조록 바다 뚜루루뚜루 조록 바다 조록 바다 잠깐! 분홍색이 가장 멋져요! 파란색이 제일 예쁘다구요! 주황색이 최고지! 흠, 좋아! 어떤 색이 가장 예쁜지 결판을 내보자꾸나! 어, 어떡해, 친구들! 상어가족이 싸우려나 봐! 오, 바다 색이 마구 변하고 있어! 불가사리도 문어도 색깔이 다 바뀌었네! 바다 색깔이 점점 이상하게 섞이고 있어요! 어? 무슨 일이지? 물고기 친구가 울고 있어! 물고기야, 왜 울고 있니? 아하! 원래 색으로 돌아가고 싶은 거구나! 아하! 보라 물고기야, 정말 미안해! 우리 색깔만 제일 멋있는 줄 알았단다! 그런데 너의 원래 색깔인 보라색이 훨씬 예쁘구나! 아하! 상어가족이 바다를 깨끗하게 청소하고 있어! 아하! 그래요! 바다는 원래 색깔인 게 가장 아름다워요! 상어가족의 색깔이 모두 예쁜 것처럼! 상어가족! 상어가족! 뚜루루뚜루! 상어가족! 뚜루루뚜루! 뚜루루뚜루! 상어가족! 역시 다 함께 헤엄치는 상어가족이 가장 멋져요! 상어가족! 이제 다들 화해한 거죠? 바다를 다시 깨끗하게 만들어줘서 고마워요! 그럼 다음 시간에 또 만나자! 안녕! 바다 속은 온통 알룩덜룩해! 질투나! 바다에 있는 색깔은 모두 다 내 거야! 어, 안돼! 우리 대왕 노랑 색깔이 다 가져가 버렸어! 오케이! 어, 노랑 노랑! 내 노란색! 노란색! 노란색이 사라졌어! 색깔을 찾아와야지! 노랑 아기 상어 뚜루뚜! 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 오, 분홍! 분홍! 내 분홍색! 분홍색이 어머! 사라졌어! 색깔을 찾아와야지! 분홍! 엄마 상어 뚜루뚜! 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 내 파란색! 파란색이 오! 사라졌어! 색깔을 찾아와야지! 파랑 아빠 상어 뚜루뚜! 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 찾아와야지! 좋아! 할머니 상어 뚜루뚜! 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 오! 초록초록! 내 초록색! 초록색! 초록색이 흥! 사라졌어! 색깔을 찾아와야지! 초록한 아버지 상어 뚜루뚜! 파란색! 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 빨록빨록색 빨강버스 어디있나 빨강바퀴 빨강월퍼 빨강경적빵빵 여깄지 여깄지 빨강버스 노랑버스 노랑버스 어디있나 노랑바퀴 노랑월퍼 노랑경적빵빵 여깄지 여깄지 노랑버스 초록버스 초록버스 어디있나 초록바퀴 초록월퍼 초록경적빵빵 여깄지 여깄지 초록버스 파랑버스 파랑버스 어디있나 파랑바퀴 파랑월퍼 파랑경적빵빵 여깄지 여깄지 파랑버스 우리 같이 노래하자 빨강 노랑 초록 바랑 색깔버스 달려간다 빨강 노랑 초록 바랑 색깔버스 붕붕붕 출발할 준비 되셨나요? 빨강버스 빨강버스 어디있나 빨강벨트 빨강키어 빨강핀들 휙휙휙 여깄지 여깄지 빨강버스 노랑버스 노랑버스 어디있나 노랑벨트 노랑키어 노랑핀들 휙휙휙 여깄지 여깄지 노랑버스 초록버스 초록버스 어디있나 초록벨트 초록키어 초록핀들 휙휙휙 여깄지 여깄지 초록버스 파랑버스 파랑버스 어디있나 파랑벨트 파랑키어 파랑핀들 휙휙 여깄지 여깄지 파랑버스 빨강, 노랑, 초록, 파랑 색깔버스 달려간다 빨강, 노랑, 초록, 파랑 색깔버스 붕붕붕 알록달록 색깔버스 부릉부릉 흐흐흐 어느 날 나에게 찾아온 소중한 내 아가야 언제나 이 노래를 내게 불러줄게 새근새근 곤히 잠든 널 처음 안았던 그날 스르륵 피어나는 따뜻한 이 마음 항상 내 곁에서 널 지켜줄게 세상 누구보다 소중한 내 아가 어느 날은 내게 맴도는 선물 같은 멜로디 항상 날 안아주는 따뜻한 이 노래 항상 내 곁에서 항상 내 곁에서 항상 내 곁에서 널 지켜줄게 널 지켜줄게 세상 누구보다 세상 누구보다 세상 누구보다 하나 소중한 내 아가 세상 누구보다 소중한 내 아가 세상 누구보다 소중한 내 아가 소중한 내 아가 언제나 내 곁을 지켜준 최고의 선물이죠 항상 간직할게요 따뜻한 사랑에 사랑해요 친구들 안녕? 여기는 아픈 곳을 모두 치료해주는 온몸이 튼튼 아기 상어 종합병원이야 어? 아 깜짝이야 오늘은 뼈를 다친 친구들이 많아 보여 빨리 치료를 시작하자 첫 번째 환자분 기린 들어오세요 어디가 아파서 오셨나요? 친구랑 싸우다가 목을 쿵 아야 내 목 목을 많이 다치셨군요 목을 댈 수 없어요 너무 아파요 무리해서 들지 마세요 제가 빨리 살펴봐 드릴게요 친구들 나와 같이 치료할 준비 됐지? 아무래도 뼈를 다친 것 같아요 엑스레이를 찍어보자 자 셋 세구 찍을게요 하나 둘 셋 이런 목뼈가 부러져서 뒤죽박죽이 됐어 목뼈를 다시 맞춰보자 크기와 색깔을 잘 보고 끼워줘 좋았어 응? 안 돼 아야야야 내 목 아하하하 죄송해요 다시 집중 집중 자 큰 것부터 좋아 마지막 뼈야 야호 목뼈를 다 맞췄어 정말 잘 참았어요 이제 뼈가 잘 붙도록 붕대 감아 드릴게요 어떤 무늬가 좋을까? 좋아 알록달록 무지개 붕대 치료 끝 흐흑 빨주노초파남보 멋쟁이 기린이야 어 흐흑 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 기다란 뚜루루뚜루 기린목 뚜루루뚜루 펴졌다 뚜루루뚜루 치료 끝 무지개 붕대 정말 마음에 쏙 들어요 감사합니다 마음에 드신다니 저도 기뻐요 흐흐흐흐흐흐흐 banget Tampa 어디가 아파서 오셨나요 날 수가 없어요 너무 아파요 으악 날개가 날개뼈를 다치셨군요 날개가 우친우친 너무 아파요 선생님, 저는 이제 못나는 건가요? 걱정 마세요. 제가 다시 날 수 있게 해드릴게요. 일단 뼈가 다쳤는지 자세히 살펴보기 위해 엑스레이를 찍어볼게요. 하나, 둘, 셋! 어, 여기! 날개 쪽 뼈가 달아서 없어졌어. 아무래도 수술을 받으셔야 할 것 같아요. 수술 받으면 다시 날 수 있는 거죠? 당연하죠. 제가 꼭 고쳐드릴게요. 그럼 먼저 수술할 때 아프지 않도록 스르륵 잠이 오게 해드릴게요. 먼저 뼈가 잘 보일 수 있도록 털을 밀자. 친구들, 이제 새로운 뼈를 끼워주자. 여기에 딱 맞는 날개뼈를 찾아줘. 이건... 안 들어가네. 더 작은 걸 넣어보자. 어? 이건 너무 작은 걸? 으아! 뱀이 오잖아! 야호! 바로 이거야! 자, 그럼 이제 상처를 단단히 꿰매자. 위에서 아래로 같은 숫자를 이어줘. 상처 꿰매기 완료! 마지막으로 상처가 보이지 않도록 깃털을 꽂자. 완벽해! 어깨 수술 대성공! 독수리 뚜루루뚜루 쌩쌩쌩 뚜루루뚜루 날아요. 뚜루루뚜루 수술 끝! 우와, 다신 알 수 있게 됐어요. 모두들 정말 고마워요. 오래오래 건강하세요. 어디가 아파서 우셨나요? 사냥을 하다가 바위에 쿵! 다리가 부러졌군요. 덜렁덜렁 다리가 덜렁거려요. 이 티라노사우루스가 사냥을 하다가 넘어지다니 너무 창피해! 괜찮아요. 누구나 실수할 수 있는 거죠. 제가 빨리 치료해 드릴게요. 엑스레이 사진을 찍어 볼게요. 자, 찍습니다. 역시 다리뼈가 부러졌어. 부러진 뼈 조각을 맞춰보자. 아프시죠? 조금만 참으세요. 됐어요. 이제 뼈가 잘 붙을 수 있도록 보호대와 붕대로 고정해 드릴게요. 돌돌돌 붕대를 감자. 다 됐다! 마지막으로 목발을 맞춰드릴게요. 어떤 색이 좋으세요? 파란색! 제 무늬처럼 멋진 파란색으로 부탁해요. 역시 난 파란색이 잘 어울려. 히라노! 뚜루루뚜루 부러진 뚜루루뚜루 다리 뚜루루뚜루 치료 끝! 감사해요. 정말 최고예요. 감사합니다. 모두 치료가 잘되어 다행이에요. 조심히 돌아가세요. 정말 정말 고마워요. 친구들, 오늘도 함께 치료할 수 있어서 정말 좋았어. 그럼 다음에 또 만나 안녕! 안녕! 너랑 상어 버스를 달려요. 아기 상어 어디로 갈까요? 부릉부릉 빵빵 너랑 버스 아기 상어 공원에 왔대요. 우와! 재밌다! 부릉부릉 상어 버스 달려요. 엄마 상어 어디로 갈까요? 부릉부릉 빵빵 부릉부릉 버스 엄마 상어 카페에 왔대요. 음, 상큼해! 파란 상어 버스 달려요. 아빠 상어 어디로 갈까요? 부릉부릉 빵빵 파란 버스 아빠 상어 해변에 왔대요. 부릉부릉 알록달록 상어 가족 색깔 버스 부릉부릉 부릉부릉 알록달록 색깔 버스 달려요. 빵빵! 자, 주황버스 출발! 주황 상어 버스 달려요. 할머니 상어 어디로 갈까요? 부릉부릉 빵빵! 주황 버스 모자를 사러 왔대요. 우와, 너무 마음에 드는걸? 초록 상어 버스 달려요. 할아버지 상어 어디로 갈까요? 부릉부릉 빵빵! 초록 버스 동장에 놀러 왔대요. 동장에 놀러 왔대요. 노래 부르자! 부릉부릉 알록달록 상어 가족 색깔 버스 부릉부릉! 부릉부릉 알록달록 색깔 버스 달려요. 빵빵! 노란 분홍 파란 추억 초록 상어 가족 색깔 버스 붕붕! 어디든지 할 수 있죠. 상어 가족 색깔 버스 빵빵! 상어 가족 색깔 버스 빵빵! 식힌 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 색깔을 만들자! 섞어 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 색깔을 만들자! 탈뱅이 아저씨의 물감 가게 모두 어서 와요. 여긴 물감 가게 어떤 색깔을 원하죠? 보라색이요! 보라색 보라색 보라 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 음 아하! 빨강과 파랑 섞어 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 빨강과 파랑 꿀꺽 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 빨강과 파랑 빨강 파랑 만나면 우와 보라색이야! 탈뱅이 아저씨의 물감 가게 샤랄랄랄랄랄라 보라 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 샤랄랄랄랄랄라 룩발룩 색깔 샤랄랄랄랄랄라 빨강과 파랑 샤랄랄랄랄랄랄랄 섞고 섞고 섞어 오 예! 모두 어서 와요. 여긴 물감 가게 어떤 색깔을 원하죠? 초록색이요! 초록색 초록색 초록초록초록 흠! 흠하라! 파랑과 노랑 섞고 섞고 섞어 파랑과 노랑 꿀꺽꿀꺽꿀꺽 파랑과 노랑 파랑 노랑 만나면 우와 초록색이야! 탈뱅이 아저씨의 물감 가게 샤랄랄랄랄랄랄랄 초록 초록초록 샤랄랄랄랄랄랄랄랄랄 룩깔룩색깔 샤랄랄랄랄랄랄랄랄 파랑과도랑 샤랄랄랄랄랄랄랄랄랄랄 석고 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 오 예! 모두 어서 와요 여긴 물감 가게 어떤 색깔을 원하죠? 주황색이요! 주황색, 주황색 주황, 주황, 주황! 음, 아하! 노랑과 빨강 섞고 섞고 섞어 노랑과 빨강 뿔컹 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 노랑과 빨강 노랑 빨강 만나면 우와 주황색이야 할빈이 아저씨의 물광 가게 샤랄랄랄랄라 광주광주황 샤랄랄랄랄라 알록달록 색깔 샤랄랄랄랄라 노랑과 빨강 샤랄랄랄랄라 섞고 섞고 섞어 오오오예 쉴킷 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 색깔을 만들자 섞어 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 색깔을 만들자 탈팽이 아저씨의 물감감에 아기상어 변신놀이 친구들 안녕? 어? 아기상어가 뭘 찾고 있네요? 뭘 찾고 있는 거니 아기상어야? 아하 아기상어가 너무 심심해서 갖고 놀 게 없는지 찾고 있었대 어? 불가사리들이다 그런데 다들 어디 가는 거지? 같이 따라가 보자 우와 불가사리들이 가득한 별바다다 반짝반짝하고 너무 아름다운걸 뭐? 아기상어도 별무늬를 갖고 싶다고? 음... 어떻게 하면 아기상어에게도 별무늬가 생길까? 우와! 알록달록한 물감과 예쁜 스티커잖아 그래! 우리 이 물감과 스티커로 아기상어를 꾸며주자 우리 먼저 남색으로 칠해볼까? 이젠 별모양 스티커를 붙이자 우와! 반짝반짝 아기상어다! 바다에서 제일 멋진 별무늬 상어가 되었네 별무늬 상어 어? 아기상어야 이번엔 하트무늬를 갖고 싶구나 우리 한번 또 변신해볼까? 우리 분홍색으로 칠해보자 하트 스티커도 붙여주자 우와! 하트 상어다! 정말 사랑스러워 아기상어야 하트 상어 뚜루루뚜루 하트 상어 뚜루루뚜루 하트 상어 뚜루루뚜루 하트 상어 어? 저기 신기한 게 움직이고 있어 우리 저기로 가볼까? 우와! 여긴 구름이 가득한 바닷속이구나 다들 구름 위에서 쉬고 있네 그래! 이번엔 구름 무늬를 만들어줄게 이번엔 하늘색으로 폭신폭신 구름 스티커를 붙여볼까? 우와! 몽실몽실 구름 상어 완성! 후! 아기상어가 구름처럼 가벼워졌어 구름 상어 뚜루루뚜루 구름 상어 뚜루루뚜루 구름 상어 뚜루루뚜루 구름 상어 어? 저기 살랑살랑 날아다니는 건 뭐지? 얼른 가보자 우와! 예쁜 꽃들이 가득해 정말 향기로운 바닷속이다 아기상어야 이번엔 꽃무늬를 만들어줄게 어때? 이번엔 초록색으로 칠해보자 예쁜 꽃 스티커도 붙이자 우와! 꽃무늬 상어 완성! 음! 달콤한 향기가 나는걸 어? 벌들이 아기상어가 꽃인 줄 알고 오고 있어 빨리 피하자 꽃무늬 상어 뚜루루뚜루 꽃무늬 상어 뚜루루뚜루 꽃무늬 상어 뚜루루뚜루 꽃무늬 상어 별무늬 상어 하트 상어 구름 상어 꽃무늬 상어 친구들은 어떤 상어가 제일 멋져? 친구들이 원하는 무늬로 아기상어랑 또 변신놀이 하자 그럼 우리 다음 시간에 또 만나자 안녕 저 무지개 좀 봐! 정말 멋지지? 무지개! 빨강, 주황, 노랑 뚜루루뚜루루 초록, 파랑, 보라, 푸논 뚜루루뚜루루루 무지개! 빨강색, 뚜뚜뚜루루루 사랑해, 뚜뚜뚜루루루루 가득해, 뚜뚜뚜루루루루 사랑해, 뚜뚜뚜루루루루 주황색, 뚜뚜뚜루루루루 따뜻한, 뚜뚜뚜루루루루 불처럼, 뚜뚜뚜루루루 포근해, 뚜뚜루루루루 노란색, 뚜뚜뚜루루루루 햇살이, 뚜뚜뚜루루루루 눈부셔, 뚜뚜뚜루루루루 활기차, 뚜뚜뚜루루루루 무지개, 무지개 빨간 옷, 파랑, 보 모두 아름다워 초록색, 뚜뚜뚜루루루루 바다 속, 뚜뚜뚜루루루루 해초가, 뚜뚜뚜루루루루 싱그러워, 뚜뚜뚜루루루루 파란색, 뚜뚜뚜뚜루루루루 바다가, 뚜뚜뚜루루루루 어두워, 뚜뚜뚜루루루루 새로워, 뚜뚜뚜루루루루 보라색, 뚜뚜뚜루루루루 풍선이, 뚜뚜뚜루루루루 떠올라, 뚜뚜뚜루루루루 마법같아, 뚜뚜뚜루루루루 분홍색, 뚜뚜뚜루루루루 솜사탕, 뚜뚜뚜루루루루 달콜레, 뚜뚜뚜루루루루 맛있어, 뚜뚜뚜루루루루 빨강, 주황, 노랑 뚜뚜뚜루루루루 초록, 파랑, 보라, 푸논 뚜루루루루루 뚜루루루루루 무지개! 친구들, 색깔 탐험을 떠나자! 준비 됐니? 예! 모두 출발! 색깔, 색깔, 찾아보자 색깔 탐험해 예! 색깔, 색깔, 찾아보자 다함께 출발 주황색 어딨을까? 주황, 주황, 깃발 함께 찾아보자 타보자 저기, 해초 뒤에 있어 우와, 주황색 깃발이야 여기, 윌리엄도 주황색이지 예, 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 함께 가보자 색깔, 색깔, 찾아보자 색깔 탐험해 예! 색깔, 색깔, 찾아보자 다함께 출발 초록색 어딨을까 초록, 초록, 망원경 함께 찾아보자 가보자 저기, 바위 뒤에 있어 우와, 초록색 망원경이야 여기, 해초도 초록색이지 어? 하하하하 색깔, 색깔, 찾아보자 색깔 탐험해 예! 색깔, 색깔, 찾아보자 다함께 출발 으이, 너무 무서워 보라색 어딨을까 보라, 보라, 열쇠 함께 찾아보자 가보자 가보자 저기, 조개 뒤에 있어 우와, 보라색 열쇠야 우와, 보라색 조개다 우와, 대박 조개야 색깔, 색깔, 찾아보자 색깔 탐험해 예! 색깔, 색깔, 찾아보자 함께 출발 라라라라라라라 색깔 탐험해 예! 라라라라라라 색깔 탐험해 라라라라라 가보자 라라라라라라라 색깔 탐험해 예! 라라라라라라라 찾았다 라라라라라라라 색깔 탐험해 예! 라라라라라라라 신난다 저기 봐 저기 봐 우와, 분홍색 보석이야 우와 색깔, 색깔, 찾아보자 색깔 탐험해 예! 색깔, 색깔, 찾아보자 탐험해 성공 나는 색깔이 좋아 알록달록 색깔은 아름다워 라라라라라 라라라라라라라라 번ожал гp 모든 색깔은 아름다워 너랑 너랑 색깔이 좋아 상큼한 노란색 레몬, 파인애플, 반짝반짝 작은 별 와 정말 아름다워 분홍파랑 색깔이 좋아 아름다운 색 홍합, 솜사탕, 블루베리 고래 와 정말 아름다워 알록달록 모든 색깔 청하가 그대로 멋져 아름다운 색깔들 모두 모두 특별해 너랑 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 색이 좋아 너랑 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 분홍색이 좋아 분홍 너랑 너랑 파란색이 좋아 하나, 하나, 둘, 셋, 너랑 색깔 너랑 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 초록색이 좋아 초록 너랑 너랑 주황색이 좋아 좋아 알랄라 알록달록 색깔 모든 색깔은 아름다워 초록 초록 색깔이 좋아 싱그런 초록색 거북이, 미역, 개굴, 개굴, 개굴이 와 정말 아름다워 주황, 주황, 주황 색깔이 좋아 따뜻한 주황색 오렌지, 당근, 호박, 농구공 와 정말 아름다워 알록달록 모든 색깔 저마다 그대로 멋져 아름다운 색깔들 모두 모두 특별해 랄랄랄랄랄랄라 알록달록 색깔 알록달록 색깔 모든 색깔은 아름다워 알록달록 색깔들 모두 모두 특별해 유튜브에서 아기 상어 올리를 검색해주세요